ఆ కొండ మీద వరుణుడు నిర్మించినట్లుగా చెప్పబడిన ఋతువనమను తోట, అందు ఒక అందమైన సరస్సు ఉన్నాయి. ఆ సరస్సు నిండా రంగురంగుల పద్మములు, వాటిలోని మకరందమును గ్రోలు తొమ్మిదల ఝంకారము వినిపిస్తోంది. ఆ పర్వతమున విరబూసిన మల్లి మాధవీలతల వాసన మత్తును కలిగిస్తోంది. ఆ పర్వతమునున్న గల అడవుల్లో వివిధ క్రూర మృగాలతో పాటు ఏనుగులు కూడా గుంపులు గుంపులుగా తిరుగుతుండేవి. ఆ ఋతువనమందు ఒక గజరాజు తన పరివారంతో కూడి నివసిస్తోంది. అది అచటి లేత చెరుకు గడలను, చెట్లకు కాసిన పండ్లను తినుచు వనమంతా యథేచ్ఛగా సంచరిస్తోంది. ఒకరోజు గజరాజు తన ప్రియ పరివారముతో కలిసి విహరించింది. వనమంతా కలియతిరిగి అలసిన గజరాజునకు దాహం వేసింది. నీటి కోసం చుట్టూ కలయజూచింది. అక్కడ దానికి ఒక విశాలమైన సరోవరం కనపడింది. ఆ సరస్సులో నీటిని చూస్తూనే ఉత్సాహంతో ఆ చెరువులో దిగింది ఏనుగు. అయితే ఆ గజరాజుకు సరస్సునందు మొసళ్ళు కూడా ఉన్నాయన్న సంగతి తెలియదు. ఆ గజము సరస్సులో దిగి దప్పిక తీర్చుకుంది. అక్కడ ఉన్న ఏనుగులన్నింటికన్నా బలమైంది కనుక నీళ్లు తాగి తనలోని రజోగుణాన్ని ప్రకోపింపజేసి ఆ సరస్సంతా కలయిదిరిగింది. ప్రశాంతంగా ఉన్న సరస్సులో ఆడుతూ ఘీంకారం చేస్తూ నీటిలో అల్లను సృష్టించింది. తన తోటి ఏనుగులను నీటిలోనికి లాగి కలిసి క్రీడింపసాగింది. వాటికి ఆ ఆనందంలో సమయంతో పని లేకపోయింది. అవి సరస్సులో ఆడుతూ స్వచ్ఛమైన నీటినంతటినీ బురదనీరుగా మార్చివేశాయి. ఆ నీటిని ఒకదానిపై ఒకటి జల్లుకుంటూ చిమ్ముతూ క్రీడిస్తున్నాయి. ఆ గజరాజు తన తొండము నిండా నీరు తీసుకుని పైకి వెదజిమ్మినప్పుడు ఆ సరస్సునందలి పీతలు చేపలు ఎగసి రోదసిలోని కర్కాటక మీనరాశులను చేరుకున్నాయా అన్నట్లు ఉన్నదని వర్ణించబడింది. అదే సమయంలో ఆ సరస్సు అడుగున నివసిస్తున్న తమోగుణ రూపమైన మకరం ఒకటి నీటిలో జరుగుతున్న అలికిడికి లేచి సరస్సునందు క్రీడిస్తున్న గజరాజును చూచి దాని కాలును తన బలమైన కోరలతో పట్టుకుంది. పట్టు విడిపించుకుందామని ఏనుగు తొండంతో మొసలిని బాదింది. మొసలి ఏనుగు ముందు కాళ్ళను పట్టుకుని అంత పెద్ద ఆకారాన్ని కదలీయకుండా చేసివేసింది. ఏనుగు మొసలిని దంతాలతో తీవ్రంగా పొడిచింది. కానీ ఆ దంతప్రహారం కూడా మొసలిని ఏమీ చేయలేకపోయింది. హస్తి శత విధాల ప్రయత్నించినా మకరాన్ని కట్టడి చేయలేకపోయింది. ఏనుగు బలహీనపడిందని గ్రహించిన మొసలి ఆ ఏనుగును సరస్సు మధ్యకు లాగికొని పోసాగింది. కరి దిగుచు మకరి సరసికి గరిదరికి ని మకరి దిగుచు గరకరి బెరయన్ గరికి మకరి మకరికి గరి భరమనుచును అతల కుతల భటుల అరుదుపడన్.